มาพี่น้อง โอ้ย มื้อนี้ส้มตำนะครับ ตำเองพี่น้อง มื้อนี้อยู่เฮือน อยู่บ้านอยู่ช่องนะครับ งาน ใจเย็นโบ ใจเย็น มาพี่น้อง ฝีมือการตำของประธานห้างจะเป็นรสชาติแบบใด มาเบิ่งพี่น้อง ตำเอง คือแกะใส่ถุง คือแกะถุงออก ประหยัดถ้วยไง โอ้ ก็เลยเอา ตักจากพวกสิ อ่ะ อันนี้เป็นแคบหมูนะครับ พี่น้อง เอามา มา มะฮุ่งกับมะฮุ่งหลังบ้านนี่แหละพี่น้องเอ้ย แคบหมูกับเจียวมื้อเช้านี่ บ้าน แคบหมูกะห่อใส่ถุงบ่ เจียวเองมื้อเช้านี่ เอาชิมดู ถุงละจักบาทอันนี้ 30 ไอ้บ้า ตำเองมันจะมา 30 ได้ไง โอ้โห น้องเบิ่งเบิ่ง มาเด้อ ผู้ใดเฮ็ดเวียกเฮ็ดงานอยู่ก็ได้ มาพี่น้องมา ยอด เผ็ดพี่น้องเอ้ย สบายดีเจ้า